가성비 로봇 청소기 이거다. 로보락 Q8 플러스의 기능과 사용 후기 총정리. 로보랑 로봇 청소기가 최근 완전 난리 났거든요. 제가 집안 청소를 귀찮아하는데 아니 청소를 자동으로 해주는 로봇 청소기가 있다는 거예요. 너무 궁금해서 바로 리뷰를 했죠. 이 청소기가 진짜 대박인 게 원격 제어가 가능하다는 점이에요. 외출 중에도 스마트폰으로 제어할 수 있으니 너무 편리하더라고요. 사용 시간도 150분이나 돼서 한 번 충전으로 넉넉하게 청소할 수 있어요. 그리고 LDS 센서 덕분에 장애물을 피해가며 꼼꼼하게 청소해주는데 진짜 집안이 깔끔해지는 기분이었어요. 충전 시간도 4.5시간이면 충분하고 무선이라서 이동도 간편해요. 진짜 이 로봇 청소기 왜 난리 났는지 알겠더라고요.